01笔端长斜云烟气，纸上如闻风雨声。02笔走神龙大手笔，诗流雅韵惊人诗。03晨起静坐心神怡。闲罢临帖去处多。04长空浩天长银月。白日临池勤学书。05春播属谷秋耕麦。早读法书晚临池。06临池难得书卷气。做人贵有亮节风。07半壁草屋留情韵突笔三匝静墨香。08古墨半浓平燕语新泉出肺补茶经。09梅兰竹菊可养性。琴棋书画能陶情。石墨池香霭华间漏明顶烟浮竹外云。11时雨润物芳草绿。汉末幽情书意浓。12听琴品茗蜜趣乐。赋诗挥毫陶情操。13艺灵妙品诗书画黄月奇观松石云。14闭户读书望岁月挥毫落纸走云烟。15碧纱映月熟新明红袖天香读一书。16静对古书寻乐趣闲观云雾会天机。17点三春草长如人意万里河流似丽园。18三阳日照平安的五福心灵及庆家。19点千福云集家深远百福年增事业长。20天地间诗书最贵。家庭内孝悌为先。21天将化日疏清景。世有春风聚太和。22日射金光开柳眼。春催花气动兰心。23日暖阳光辉宝丽。风和熟气霭横门。24五色云开祥气丽。3阳运转会风和。25新的尽开人寿尽。福田偏种吉祥花。26新地资培3倍获。书田勤耨40春。27四季平安元世福。一堂何许变成春。28 40家气亲人里。五色祥云积善家。29生意兴隆通四海。财源茂盛达三江。30平安竹报平安福。富贵花开富贵春。31竹阴富己情疏润。花气熏窗比燕香。32吉祥草发亲人里。富贵花开画景堂。33向阳门第春先到。积善人家庆有余。34芝兰自起山川秀松柏长流天地春。35门迎小日财源广户纳春风吉庆多。36松梅竹寒岁三有桃李杏春风一家。37春寒瑞霭龙人里日雍祥云户得门。38风摇竹影书签乱花落池波燕水香。39家庭充满慈祥气子弟培成福慧根。40桃杏满园春似锦芝兰烧气作凝香。41财如晚日腾云起立似春潮带雨来。42财发如春多得一福来似海正逢时。43时季三阳多熟气家敦一乐有和风。44梅竹平安春意满春轩并茂寿元长。45梅迎春一天新色。鸟亚祥光报好音。46窗寒暖日晴舒静。庭散春风草木柔。47喜气来临真百福。吉星高拱纳千祥。48瑞日之蓝光甲地。春风堂地震加深。49瑞霭得门真百福。春回人里吉千祥。50万户春风桃李乐，独音于第四声。百年事业少击球。51碧天瑞霭千门远。遇见春香久莫情。52远袖当窗成秀色。春风满座畅幽怀。53满园桃李逢春发入室芝兰尽日香。54锦鲤花开春富贵。远山梅放玉玲珑。55锦绣春名花富贵郎干风劲竹平安。
56点一门天赐平安福四海人迎富贵春。57万象回春瞻化雨五云凤日灿丹霞。https://drive.google.com/epzk6st0k0PTEGSXMTI2KCEQTMB6O7TZO view问号USP等号 sharing